알았어, 기다려. 밥 줄게. 알았어, 밥 줄게. 아니, 밥 준다고. 여기 있네. 야. 야. 야, 여기서 푸는 애였구나. 근데 왜 이렇게 아파? 응? 낚였네? 영업당했네? 해볼까? 냠냠. 지금 협재해변 쪽에 왔는데 이 협재해변은 노지는 없는 것 같고 그 주차장 쪽에 돼야 되는 것 같더라고요. 생각했을 때 이쪽 라인이 제가 볼 땐 정답. 왜냐면 바로 뒤쪽으로 백으로 주차를 하면 바로 앞이 바다거든요. 그리고 앞쪽에 상가도 있고 근처에 바로 옆이 또 해수욕장이고. 그래서 이쪽 박쥐는 빨리만 잡으면 되게 좋을 것 같아요. 어차피 이분들은 여기서 주무실 분들은 아니니까 여기서 앉아서 얘기를 하다가 자리가 나면 움직여 보도록 하겠습니다. 그거
보자. 아까가 할까봐.